สวัสดีพี่น้อง ยามมื้อเช้าก่อนไปเฮ็ดงานค่ะ ไปรับพัสดุมาแต่เมื่อวานนั่นล่ะ หามาให้แกะ สิ่งที่อยากลอง จะต้องได้ลอง มาม่าเผ็ดมาเลเซียค่ะ สั่งมาสี่ห่อ แต่ว่าค่าส่งนี่ก็แพงกว่ามาม่าค่ะ ค่าส่ง 75 โครนพุ้นเด้พี่น้อง มาม่า 68 โครน เบ็ดเสร็จแล้ว คันบวกค่าส่งแล้วนี่ มาม่าห่อนี่ 300 กว่าบาท 300 กว่าก็ต้องกิน เพราะอยากลอง เกิดมาชาติหนึ่งเขากินหยังก็อยากซิมนำเขาเนาะ ก็เลยเออ เพราะเขาบ่ตรวจได้ ทางอื่นเขากินจนเบื่อแล้ว ทางเจ้าของบ่มีค่ะ เลยให้น้องออยอยู่บัวแดงแง่สั่งให้นะคะ มาม่ามาเลเซียเผ็ดจัดว่าซั่น เบิ่ง ข้อยสิลองกินเบิ่งมันเป็นจั่งใด ของน้องขวัญสองห่อค่ะ ของแม่น้อยสองห่อ สิลองกินมันลองเบิ่ง เขาเจ้าว่าเผ็ดคัก เผ็ดคัก มื้อวานนี้เบิ่งของคนลาวกินก็เผ็ดจนปากแดงน้ำตาไหล เบิ่งเจ้าของ สิเป็นจั่งใด โอ้ย มันแตกห่อนี่ ดีนะ ห่อหนึ่งสิรอดบ่นะจ๊ะ โอ้ เส้นมันเป็นสีดำค่ะพี่น้อง เส้นมันเป็นสีดำนะคะ แม่น้อยสิลองกินห่อหนึ่งลองเบิ่งก่อน ว่าระดับเผ็ดมันส่ำใด บัดนี้รอบหน้า สิได้ฮู้ว่าสิเติมพริกเข้าไปอีก สิกินได้ส่ำใด หรือรอบเดียวตายจอด ลองเบิ่งกล่องหนึ่งก่อนเนาะ เดี๋ยวแม่น้อยไปต้มก่อนค่ะ ต้มแล้วเฮาสิมาใส่ เครื่องปรุงมันมีถุงเดียวค่ะ ในนี่เบิดนี่นะคะ มีเครื่องปรุงถุงเดียว เดี๋ยวไปต้มเส้นก่อนนะคะ แป๊บหนึ่ง เข้าสู่โหมดการต้มอยู่นะคะ ก็เส้นมาม่าธรรมดาเนี่ยแหละจ้ะ แต่ว่ามันเป็นเส้นดำเนาะ เส้นเป็นสีดำ แต่น้ำไม่ดำด้วยเด้ น้ำบ่ดำ เดี๋ยวมันต้องต้มให้นิ่มค่ะ ห่วย คันตักกินอีหลีก็สามคำเด้อนี่เด้อ สามคำก็ลองเบิ่ง อย่าฟ้าวห่าว เดี๋ยวตายสรุป เดี๋ยวเสร็จแล้วเราจะไปใส่เครื่องปรุงกันค่ะ เอาละจ้ะ ต้มมาได้เท่านี้เนาะ พ่อใหญ่หัวขวัญ เงิน 100 บาทนี่ ได้แค่นี้ติ เออ ได้แค่นี้แหละ ถ้าถามว่ามันแพงบ่ ก็แพงอยู่ แต่เฮาก็บ่ได้กินแบบตลอดเนาะ เฮาก็ซื้อมาซิมเนาะ เฮาสิไปคิดเรื่องราคาได้จั่งใดแม่นบ่ พ่อใหญ่เลยหัวขวัญ เอา บาดนี้สิลองเทน้ำพริกมันลงใส่เด้อค่ะเด้อ ใส่ล่ะ มาลองเบิ่งกันนะ เขาว่าเผ็ดตายคืน มันสิเป็นจั่งใด โอ้ กลิ่นพริกออกอยู่เด้อค่ะ กลิ่นพริกมันออกอยู่นะ เดี๋ยวนะ เตรียมกระดาษทิชชู่ก่อนนะคะ เขาว่าเฮากินมันสิเป็นจั่งใด ระดับการรับรู้ความเผ็ดและการกินเผ็ดของแต่ละคนนี่มันบ่ฮอกันเนาะ มาลองกันเบิ่ง บ่ให้เขาตั๋วเฮาได้ดอกนะ ป๊าด กลิ่นพริกนี่ อลังการมาก น้ำลายแตก มึงอย่าฟ้าวว่าเด้อว่ามันหน่อยๆ เอ้ย มึงสิตายคืนบ่ฮู้เมื่อเด้อ เส้นมาม่าก่อน ฮ้อนเผ็ดๆ บัดนี้ โอ้ หอม พี่น้อง เว้าบ่ได้ บักพริกลงคอ หอม เส้นเหนียวนุ่ม ในตัวมาม่าออก โอ้ ในน้ำจิ้มเนี่ย ออกหวาน ส่วนความเผ็ด มันบ่ได้เผ็ดคือบักพริกสด มันเผ็ดคล้ายๆบักพริกแห้ง ค่อยๆเผ็ดออกมาเรื่อยๆ เรื่อยๆ เผ็ดฮ้อนพี่น้อง เผ็ดออกฮ้อน มันค่อยๆเผ็ดมาแต่คอค่ะ ปลายลิ้นนี่ซ่าเลย เผ็ดออกหู น้ำมูกมาแล้วพี่น้อง ถ้าบ่กินตอนฮ้อนมันสิบ่แซ่บไปหน่อยว่า น้ำตาไหลแล้ว โอ้ สตั๊ก โอ้ Ja, den där vill vi ha. เออ โอ้ เข้าใจสิขาดเลยนะ โอ้ย อุ้ย ชิลี เห็นเลยเว้ย Mer mjölk. เป็นแต่ดิเตะ เอานมอยู่บ่มาสั่น Ja, ingen fara bara. อือหือ ปานไฟสิลวกปาก ห่อละ 100 หมดพี่น้อง แม่ยายน้อยว่าแม่น้อยเซียนแล้ว ข้อยว่าน้องขวัญกินบ่ได้ดอก เผ็ดกว่ามาม่าเผ็ดคูณ 4 นั่นอีก ข้อยว่าเป็น 10 เท่า มันเผ็ดแบบฮ้อน คอนี่ หม่องคอกับปลายลิ้นนี่ ปานไฟอยู่เดี๋ยวนี้ ค่ะ ตาลับแล้ว ตาลับเพิ่นดัดจริตจะมากินใส่บักพริกอีก ตาย ตายอย่างเดียว โอ้ ตายอย่างเดียวแล้วตายตื้มอีกต่างหาก บ่เสียชาติเกิดดอก คุ้มแล้ว โอ้ย ไปแล้วพี่น้อง เผ็ดอีหลี เผ็ด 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 บ่ไหวแล้ว บ๊ายบายจ้า รักนะ จุ๊บจุ๊บ